హాయ్ అన్న, ఈరోజైతే మళ్ళా కొత్త పనికి అయితే వచ్చాం. మనము కొత్త మేస్త్రి దగ్గరికి. ఇక్కడ కూడా వెలివేషన్ అయితే 4 ఇంచు గోడలు అయితే కట్టాలి. ఎక్కడికి వెళ్ళినా కూడా మనకి ఈ పని అయితే దొరుకుతుంది. ఇక ఇది వచ్చేసి ఒక పెద్ద ఫామ్ హౌస్ అన్నమాట. ఇదైతే హౌస్ అయితే కాదు, వాళ్ళు ఉండడానికి ఫామ్ హౌస్ అయితే బాగా డబ్బున్న వాళ్ళు అనమాట కట్టించుకుంటున్నారు. ఇక మేమైతే మొత్తం ఒక 7-8 మంది బిల్డర్లు అయితే ఇక్కడైతే వర్క్ అయితే చేసాము. కొంతమంది అయితే సైడ్కి కమ్మ అయితే పంపారు. మేమైతే 4 ఇంచు గోడలు అయితే కట్టాము. ఇంకా ఈ బిల్డింగ్కి వచ్చేసి వాళ్ళు జువారీ సిమెంట్ అయితే వాడారన్నమాట.